మరణ జయమా విడుకబడ్డదన్న వాక్తై అవర్ ఇరుకుబడు సోన్నారు యేసుక్రీస్తు చేత క్రీస్తు మరణము చేత మరణ విజయమందు మృంగివేయబడటక వాక్యమైన ఉన్నప్పుడు చెప్పాడు ఆద వాక్తై అవర్ మరణతరుంద ఉయిర్ పెట్టుబెట్టది ఆయన వాక్యము ఆయన మరణము తరువాత అది ప్రాణం పొందుకున్నది అదనాల అందు నిమిత్తమై చూడండి దేవుని పిశాచుడు పిడికి నమకే గుర్తుంటారు దేవుడు అపవాది దగ్గర నుంచి లాక్కును మన చేతిలో అపవాది ఎలా వస్తాడు నా ముందు గురువు కరయాదు మా ముందుగా ఒక రూపం కాదు ఎప్పుడు చేయవా ఎలా చేస్తాడు దేవుడే నీతి దేవుని యొక్క నీతి ఇక నీతికి ఆపోజిట్ ఇక నీతికి ఆపోజిట్ నీతికి విరోధమా ఎంత కార్యం ఇరుకో ఎల్లామే డెవిల్ ఆ యొక్క నీతికి విరోధంగా ఏ ఏ కార్యం అయితే ఉన్నదో అవన్నీ కూడా అపవాది అండి దేవుని నీతిని ఎలా చూడాలి దేవుని యొక్క నీతిని ఏం చెబుతున్నాడు సకల అధికారం అనుగ్రహించబడింది సకల అధికారం నాకు ఇవ్వబడింది దాని ఉపయోగించి నీకు చెప్పండి అది ఏడు ఉరుముల శబ్దం సత్తంగలై తన శబ్దాన్ని ఆ సిరుమని తోనికి కాత్తుంది తనకి చిన్న మందను దొలిచూరు కాచుకుని ఉన్నాడు కోరికల తండ్రులని నెరవుల కోట్లాది చండు కలిగినటువంటి మిడతలు రప్పిస్తాను చెప్పి ఎన్న సున్నా నెరవేరు ఏమి చెప్పినా నెరవేరు ఎన్నైనా సృష్టిస్తారు వారు ఏమైనా సృష్టిస్తారు అంగీకరించుకొని అదే వాటిని వాక్యలే అప్లై పన్నాడు తనకి జీవితంలో అప్లై చేయాలి చూడండి పీటర్ బది కూడా చేశారు పీటర్ బది కూడా చేశాడండి వాళ్ళందారు వర్తమాన ప్రకారం జీవించాడు తక్షణం నీకిన దేవుడు అతని దృష్టిని తొలగించాడు పీటర్ బదిని నీకెందుకు ఒక కారణం ఉంటుంది పీటర్ బదిని తొలగించడానికి ఒక కారణం ఉన్నది చూడండి జాన్ పీటర్ రెండు కూడా ఉన్నాయి జాన్ పీటర్ ఇద్దరిని ఒకటిగా తీసుకొస్తూ ఉన్నాడు వేదత్ర అయినప్పటికీ కూడా వేదగ్రంథం యోహానే భయపడాలే సిరుమదియే భయపడాలే దేవుని చెప్పిరు యోహాను భయపడవద్దు చిన్నమంతా భయపడవద్దు అని చెప్పాడు చిన్నమందికి ఇస్తూ ఉన్నాడు
யோவான் பயப்படக்கூடிய காரியம் அப்படி யோவான் பயப்படவலசின காரியமும் வேதத்தில் வைக்கணுமே வேதத்தில் உண்டாலே பீட்டர்வதரை இணைச்சி பீட்டர்வதரை கலப்பி கொண்டு வந்தினேந்து தீஸ்குச்சுன உண்டு காச்சி நீக்கி அது துஷ்டன் தொலைகின்சி அந்த மத்த பசுத்தான ஆக்கி அது மரணச்சிர பசுத்தான அது கொண்டு வந்தறாரு அது தீஸ்குச்சு யோவான் பயப்படுறாரு இப்படி யோவான் பயப்படுறாரு சின்னது பயப்படுது அந்த கூட உள்ள சின்னது பயப்படுது பயப்படாதே பயப்படது நிறுத்துவதற்காக அவர் அழைக்கப்பட்டவர் எத்தி நிலைபெட்டானிக்கு அத்தனை பிளவுபடினது ஒவ்வொரு காரியத்துக்கு பின்பாகவும் தேவனுடைய ஒரு நோக்கமோ செயல் இருக்குது ஒவ்வொரு காரியமுள வெனக தேவனுக்கு உத்தேசமோ கிரிய உள்ளது இந்த கடைசி நாட்கள் இந்த சிவரி ரோஜுலலோ இந்த கடைசி நாட்கள் இந்த சிவரி தினாலலோ வாக்கியின் பிரகாரம் உங்களுக்கு சொன்னதுல வாக்கியம் பிரகாரம் நமக்கு செப்படவாட்டு வெளிப்பாடை எடுத்துக்கொண்டு பைல் பாட்டும் தீஸ்கொனி மனவாட்டி தனியாக வெள்ளி குமார்த்தை பிரத்யேகங்க ஜெயிக்கிறா ஜெயிஸ்துனது இதா வரமாட்டார் தண்டி ராடு அது எங்க சொன்னா அது எக்கட செப்பாடே எலிசாவும் எலியாவும் எலிஷா ஏலியாரு யோர்தான் நதியை தாண்டி யோர்தான் நதியை தாட்டி வாக்குத்த பண்ண பூமியில வாக்தர்மம் செய்யப்பட்ட பூமியில வானத்துக்கு எடுத்துக்கொள்ள ஆகாசமுள்ள எத்தப்பட்டானிக்கு அந்த செய்தி உங்களுக்கு சொல்லியிருக்கு ஆயக்கு வர்த்தமானி மீக்கு செப்பி உண்ணாரு சூடண்டி யோர்தான் நதியில வாக்குத்த பண்ண தூசி காணாது வாக்தர்மம் செய்யப்பட்ட பூமி காணாது இந்த பிராமிஸ் லேண்ட் இது இந்த வாக்தர்மம் செய்யப்பட்ட பூமி இந்த பிராமிஸ் லேண்ட்ல இந்த வாக்தர்மம் செய்யப்பட்ட பூமியில எலியாவும் ஏலியானும் எலிசாவும் வராங்க எலிசானும் வந்து உண்ணாரு ஏலியா மேல போயிட்டாரு ஏலியா பைக்கு எல்லாம் போத்துனாடு மேல போயிட்டாரு ஏலியா பைக்கு எல்லாம் போத்துனாடு ஏலியா இங்க எலிஷா கூட இருக்கிறவரு இக்கட எலிஷா தோ கூட உள்ளட்டுண்டி ஆயனா இவர் மேல இருந்த அந்த சால்வையை எடுத்துக்கொண்டு அதன் மீத பட்டட்டுண்டி அந்த துப்பட்டன తీసుకొని அந்த சால்வை எடுத்துக்கறாரு இவர் ஆயக்க துப்பட்டன తీసుకుంటున్నాడు எடுத்து அந்த சால்வை எடுத்துனது திரும்பி யோர்தான் நதியை புலக்கறார் திருப்பி ஆயக்க யோர்தான் நதியை பகலగొட்டுతున్నాడు இந்த யோர்தான் நதி பிளந்து இந்த பக்கம் வரார் இவர் யோர்தான் நதியை பகலగొட்டுకొని இந்த பக்கம் வந்து உண்டாரு அந்த எலிசா என்பது மனவாட்டி ஸ்தானமும் எலியா என்பது மன வெளிப்பாடு வெளிப்பாட்டின் பிரகாரம் தாமஸ் சகோதரனுடைய பயல்பாட்டு பிரகாரம் எலிசா மனவாட்டி ஸ்தானம் என்றார் எலிசா பெள்ளி குமார்த்த ஸ்தானம் அంటే எலியா மனவாளன் என்றார் எலியா பெள்ளி குமாரன் மனவாளன் மேல் இருந்த வெளிப்பாட்டு பெள்ளி குமாரன் பைன உள்ளட்டுவண்டி பயல் எடுத்து வந்து తీసుకొచ్చి మరణத்தை ஜெயிக்க கூடிய காரியத்தை செய்றாங்க மரணாని జయించేటువంటి కార్యాన్ని చేస్తున్నారు పంగ చూడండి అవర్ నీకి పోరారా ఆయన తొలగిస్తున్నాడా இல்ல లేదు మన జయికను మరణాని జయించాలి ఇదే వీటిని జీవనాలే విడుకపడను జీవము చేత మరికి వేయబడాలి ఎనికి జీవన ఇదే నాకు జీవము ఉన్నది దేవుడి తండ్రి జీవన్ నా దేవుడిచిన జీవము పితాముడే జీవన్ తండ్రి యొక్క జీవము మరిక కూడియదా మరికాదదా మరణించగలిగినదా మరించలేనిదా మరికూడియాది మరణించలే శరీర మరికం శరీర మరణిస్తది ஆத்மா ஒருத்தர பிடிச்சு வைக்கப்படும் ஆத்மா ஒரு சோட பட்டப்படுத்தது தேவன் தந்த ஜீவன் தேவன் திரும்பி வந்துடும் தேவடிச்சின ஜீவம் தேவன் தகுந்த ஜீவாதிபதி ஆயன ஜீவாதிபதி அந்த ஜீவன் ஆயன நித்தியத்து காலமா உயிரா உள்ளது நித்தியத்து காலமாக பிராணம் கலிகி உண்டு அந்த ஒரு சரீரத்துல தக்க வைக்கணும் அட்ட ஒரு சரீரம் தட்டிச்சுக்கோவாலி அதுக்கு தேவுடைய நீதி அதுக்கு தேவனுக்கு பஸ்காபலி பஸ்காபலி பாவடி வாழ்வு பாப பரிகாரம் பாவடி வாழ்வுல போகாது பாப பரிகாரம் வல்ல கொடுப்பு இந்த நீதியை நிறைவேற்றி நீதி நிறைவேற்றி மரண ஜெயம விழுகிட சோட்டு மரணம் ஜீவம் மிருங்கி வேசாரு நீதியை கொடுக்கற நீதி இஸ்துனாடு அதை எடுத்து சுதந்திரித்து நானேத்து சுதந்திரிச்சு நாம் வந்து நம்ம காட்சியில நின்னு மனம் வச்சு மனம் திருஷ்டம்ல வச்சு தேவனுடைய நீதியின் மேல் சாது கொண்டு நான் நிக்கிறேன் தேவனுக்கு நீதி மீது ஆணுகொண்டு அப்போவாதி உனக்கு எனக்கு என்ன நீக்கு நாக்கு ஏமிட்டி நான் உன்னை ஜெயிக்க வரல நேரு ஜெயிச்சனுக்கு ஐயா என் நீதியின் மேல் சாந்து என் தேவனுடைய நீதி மேல் சாது கொண்டு உன்னை மேற்கொள்ளுகிறேன் என் தேவனுக்கு நீதி மீது ஆணுகொண்டு நின்னு
பயோஸ்துனாரு தேவனுடைய நீதியை சொல்லுங்க தேவனுக்கு நீதி சொல்லండి பஸ்கா பலியாக இயேசுக்கு சுவாக மரித்து உயிர்த்தெழுந்து பஸ்கா பலியாய் இயேசு கிறிஸ்துக மரணிச்சு பிராணத்தை எழுந்து உங்களுக்கு ஆத்மா பிடிங்க எனக்கு ஆத்மா ரட்சிப்பு தந்து விட்டார் என்று எழுதிக்கிதே நீ தக்கர் நிச்சி ஆத்மலு லாகினாக ஆத்ம ரட்சணை చేసిన రాయబడనే ఆత్మని తొడ முடியாது என்று எழுதிக்கிதே நான் ஆத்மను முட்டலேவன రాయబడనే எனக்காக பாவ நிவாரண பலியாக கிறிஸ்து பிராணம் மரித்து உயிர்த்தெழுந்து நான் கொருக்கு பாப பரிகாரத்த பரிக கிறிஸ்து பிராணம் மரணிச்சு புனருத்தானடலே சரீரத்தை பிடிங்கி శరీరాన్ని లాగினாக கொடுத்து అధికారి భూమియుడి అధికారి తామస్ నామతనార భూమికినటువంటి అధికారి తామస్ నామచేత కట్టలు కుడుతూ పారలే మీరు ఆజ్ఞాపించి చూడండి పేసితాం పారలే మీరు మాట్లాడి చూడండి దేవుడి నీతి ఉనర్ంది దేవుని యొక్క నీతిని గ్రహించుకొని విశ్వసిద్ది విశ్వసించి అరికే చేయిది అతని దగ్గర ఒప్పుకొని మీరు పేసి పారలే మీరు మాట్లాడి చూడండి మీరు మీరు దేవుడి విత్తాయి ఉలగతోటి ముందు ఉల మున్కూరికపట్టిందా దేవుని యొక్క విత్తనముగా జగత్పునాది వేయబడక మునుపే ముందుగా ఎంచినట్లయితే మీకు ముందు సత్తు తోకడికి పోను ఆయుధముతో నిరాయమైన ఓడిపోవని పాపి నీకు ముందుగా శత్రువు అపజయం పొందిన వాడును ఆయుధము లేనటువంటి వాడుగా నిరాజనపడిగా పరిగెత్తును చూస్తాను ఎందుకు జీవనాలే విడుకపడదు కాదు నిండు కొండిరుకురో జీవము చేత మృంగివేయబడ్డ నిలబడి ఉన్నాం యార్ యార్లా ఎవరెవరు ఇంత ఎలీషా నేను ఎలీషా నాంతా జయిపే నేనే జయిస్తాను వరాదవుగా అలా రాకుండా లేనటువంటి వారు తామస్ కిస్బ్రానంద దేవాలయ దేవన్ కరెక్టే క్రీస్తు బ్రహ్మే దేవాదేవుడు చెప్పినప్పుడు కూడా మరణిస్తాను అక్కడ వండుకొని రెట్టిపోన వెళ్ళవి ఎడితే దుప్పెట్టినటువంటి రెండతలకి మహిమను తీసుకుని మరణత్తి ఉడైతి జయించిన మరణాన్ని పగలగొట్టి జయించాలండి రెండు కొరిందీర్లు చూసినప్పుడు అంజి నాలుగు వసంతులు నాలుగు ఐదు వాక్యములు మరణతే జీవనాలే విడుదలకు పూర్వ చేస్తున్నాం ఆయుధపడుతున్నాడు దేవుడు అందుకు మనం సిద్ధపరిచేవాడు దేవుడు దేవుడు ఆయుధపడుతున్నాం దేవుడే కదా ఆయన సిద్ధపరచాలి నీవు మరణం వదిలిపారు మరణం వస్తుంది చూడండి చెయ్యి నువ్వు జయించు నీ ఇంత మరి చెయ్యి ఈ విధంగా చెయ్యి ఆయుధపడుతున్నా సిద్ధపరచాలి చుట్టి చూడండి ఉరువాకడు నీ యొక్క చుట్టూ యొక్క పరిస్థితులు రూపించాలి కదా విడుదలపోగాదు నువ్వు పడిపోకున్నట్లుగా దేవుడు సర్వాయుధ తెరుచుకోలేదు దేవునికి సర్వమైన కవచాన్ని ధరించుకోవడానికి దేవుడి శయన గురించి కీడిపడి దేవునికి క్రియ చేయు క్రియ బంధనం ఆదాము ఏదైతే పెట్టుబిట్టో నిరూపిక ఆదాము కోరుకున్నది పొందుకున్నామని నిరూపించడానికి చుట్టి సూర్యుడి అనుమతికి నీకు చుట్టూ పరిస్థితులు అనుమతించాలి అనుమతి కార్యతలు ఆయన అనుమతించే కార్యములను దేవుడి నీతి ఎత్తి వచ్చి దేవునికి నీతి నుంచి ఆయత్తపడుతున్నారు దేవుడే మిమ్మల్ని సిద్ధపరిచే దేవుడే ఇదెల్లా ఉంగ వాక్యలే నడకలనా ఇవన్నీ కూడా మీకు జీవితంలో జరగకపోయినట్లయితే నీంగల్ మీరు ఈ జరగ వాక్కు తప్ప మీద వంది ఈ స్థలంలో వాగ్దానం నిలబడుకొని ఎలీషావాగా ఇందుకొండి ఎలీషాగా ఉండుకొని మరుబుడియో ఎలియా అయ్య వరువారిని కాత్తిరుందా తరువాత కూడా ఏలియా ఇక్కడ వస్తారని కాచుకున్నట్లయితే వెక్కెక్కేడాని విషయం అంటే సిగ్గు చేరినట్టు సత్యం కొంచెం కూడా తెలియదు సత్యం కొంచెం కూడా మీకు తెలియలేదు విడకం కొడుకురా నేను వివరిస్తున్నా దేవుడే నీతి మీద సార్లు కూడా అది నీతి నెరవేర్చిన నీతియే కాట్రా దేవునికి నీతి మీద ఆనుకుని దేవుడు నెరవేర్చిన నీతిని చూపిస్తున్నాను కుట్రం కనిపెట్టే విధమా పేసనా అంటే కుట్ర కనిపెట్టేటువంటి వాడు నేను గ్రహించలేనటువంటి వారు ఎలియా రెట్టిపన వల్ల కెడచి ఇచ్చేందుకు ఉణరాదవర్గల్ ఏలియా దగ్గర నుంచి రెండంతల మహిమ నాకు దొరికిందనేటువంటి గ్రహింపులైనటువంటి వారు కందలినాల కళ్ళ చేత వాయిన్ మార్తిగల నోటి మాటల చేత చింతనతనాల తనకి విడికిడి చేత సింధయినాల మనసు చేత శరీరనాల శరీరం చేత ఎల్లావట్టయం దేవుడు వాక్తే కొండి జయం కొల్లవిల్లామల్ అన్నిటిని కూడా దేవుని యొక్క వాక్యాన్ని బట్టి జయం జయించలేకున్నట్లుగా సరాసరి మనిషిని పోల వాళ్ళ సరాసరి మనిషి విధంగా జీవించినట్లయితే
இறந்து தான் போணும் சனி போய்த்தீரால் இஸ்து தாமசை குமாரனால் ஏற்றுக்கொண்டிருந்தாலும் இஸ் தாமசுனு கூட குமாரனுக்கு அங்கீகரிச்சுக்கொண்டப்படி கூட பிரணஹாமை தேவாதி தேவன் என்று சொன்னாலும் இஸ் பிரணஹாமுனு தேவாதி தேவனு చెప్పినప్పటికీ கூட மரணிதா ஆவணும் மரணிச்சே தீரால் மரணம் என்பது மரணம் என்பது போர்வையை களைத்து போட தேவன் நீதியை நிறைவேற்றுவதல்ல అంటే ఆ ముసుగును చెరిపి వేయడానికి దేవుడు నిర్వచించిన నీతి కాదు నిర్వచించిన నీతిని వెలిపడితి కొడుతు నిర్వచించినటువంటి నీతిని బయలుపరిచిచ్చి మీరేంత ముక్కారని నీకి పోడే నీ మీద ఉన్నటువంటి ఆ ముసుగును తొలగించు ఉన్న బంగ